끄라비를 중심으로 한 안다만의 지역은 태국 새우 생산의 중심지이기도 한데요. 아침부터 새우 양식장으로 사람들이 모여들었습니다. มาที่นี่ทำอะไรครับ มาจับกุ้งครับที่มีกุ้งอยู่ตอนนี้ก็คือ4บ่อกุ้งในบ่ออยู่ประมาณบ่อละ10 ตันเฉลี่ยบ่อละ10 ตัน 몇 달간 공들여 키웠던 새우를 수확하는 날. 출하에 필요한 장비부터 서둘러 내립니다. 양식장에서 출하된 새우는 대부분 해외 수출을 하고 있다는데요. 비행기 시간에 맞추기 위해서는 정해진 시간 안에 작업을 끝내야 한다는군요. 서둘러 천막 설치를 합니다. ตัวกุ้งจะถูกเด็ดมันจะเสียสภาพ 덥고 습한 날씨 때문에 출하 작업 시 천막은 필수랍니다. 잡아 트럭에서 뭔가를 내린 후 통 속에 넣어주는데요. 얼음입니다. เหมือนว่าอุณหภูมิในบ่อตอนนี้มันอยู่ช่วงเช้าอยู่25 ก็จะปรับให้ต่ำลงมาประมาณ20แล้วก็จะปรับอีกรอบนึงที่รอบให้อยู่ประมาณ17เพื่ออย่ากุ้งมันกระโดดจ็อกกิ้งอย่ามันกระโดด 싱싱한 새우를 위한 최소한의 장치인 셈이죠. 이제 본격적인 출하 작업이 시작됩니다. 먼저 길고 촘촘한 그물부터 꺼내는데요. 새우를 낚아 올리기 위한 도구랍니다. 그물을 실은 배가 양식장을 한 바퀴 돌면서 그물을 쳐주는데요. 넓게 그물을 친 다음 새우를 한 곳으로 몰아주는 방법을 사용한답니다. 이번엔 배에서 내려 물속에서 그물을 펴주는데요. 물속과 물 밖에 있는 작업자들이 호흡을 맞춰가며 그물을 당깁니다. 서서히 그물을 좁혀주면 그 속에 새우들이 보이는 거죠. 약 석 달을 키워낸 새우들입니다. ครับนี่กุ้งกุราดำตัวจะใหญ่รสชาติจะนุ่มอร่อยหวานวันนี้ก็ได้ขายกุ้งวันนี้ก็ตัวใหญ่ผลประกอบการก็ตัวใหญ่กุ้งสภาพแข็งแรงสมบูรณ์ 20cm 이상 자라는 블랙타이거 새우는 높은 가격에 거래되는 고급 새우 종입니다. 그물 안으로 몰아놓은 새우는 바구니에 담은 후 무트로 옮겨주는데요. คือเขาก็จะตักมาทีละนิดพอประมาณนะคะก็จะตักไม่เยอะถ้าเกิดตักเยอะกุ้งเราจะเสียหายเหมือนโดนคอหักหรือกุ้งมันจะตายค่ะ 크기가 클수록 가격이 높아지는 블랙타이거 새우. 상품성이 떨어지면 그만큼 단가가 낮아지기 때문에 상처를 입지 않도록 조심스럽게 다뤄야 한다는군요. 얼음물에 넣어진 새우는 찬 기운에 순간 마취가 된다는데요. 그 사이 빠르게 선별 작업을 해줘야 한답니다. เอาคัดไซส์เอาตัวเล็กออกแล้วก็ผอมนิ่มตัวที่ไม่ต้องการ 크고 살이 꽉 차야 좋은 상품이 된다는군요. น้ำตาลตัวเนี้ยที่เขากัดออกมันจะเป็นกุ้งนิ่มพอกุ้งนิ่มเนี่ยพอไปแป๊กแล้วพอจะก่อนจะขึ้นเครื่องเนี่ยมันจะตาย 출하 후 곧바로 항공편을 이용해 해외로 수출된다는 태국 새우. 최대한 살아있는 싱싱한 상태의 고품질 새우로 배송하기 위해서 출하 작업 시 더 신경을 쓰고 있답니다. 선별 작업까지 끝나고 나면 출하 작업이 마무리됩니다. แล้วก็ผลิตสินค้ากุ้งให้มีคุณภาพฝากให้ลูกค้าจีนได้กินกุ้งที่ปลอดภัยสะอาดไม่มียาตกค้างอะไร
ให้กินว่ากุ้งเราผลิตมาแล้วเนี่ยรสชาติกุ้งก็อร่อย 맛과 품질로 인정받는 태국 새우. 다양한 음식의 식재료로 즐겨 사용되는 것이 바로 새우인데요. โดยส่วนใหญ่ก็จะชอบกันหลากหลายเลยครับเพราะว่ากุ้งลายเสือชนิดเนี้ยฮะก็คือเนื้อมันจะอร่อยต่างชาติก็ชอบครับเอเชียก็ชอบยุโรปก็ชอบครับ 사용되는 양념이나 조리 방식에 따라 제각각 다른 맛을 즐길 수 있는 태국의 새우 요리. 특히 큼직한 크기에 살이 꽉 차 있는 타이거 새우는 맛과 식감이 뛰어나 활용도가 높답니다. 태국에서 꼭 맛봐야 하는 음식 중 하나인 새우 요리. 인근에서 잡은 싱싱한 새우를 코코넛과 카레 그리고 후추를 넣어 만들어낸 맛은 어떨까요? เพราะว่ากุ้งที่เนี่ยค่ะเนื้อมันเด้งมากแล้วก็มีความหวาน เพราะว่าที่นี่ติดทะเลอันดามันแล้วก็รู้สึกว่ามันรสชาติดีค่ะ 맛있는 태국 새우를 키워내는 곳이 궁금해지는데요. 그라비 지역에 위치한 약 26만 제곱미터 규모의 새우 양식장. 무슨 급한 일이라도 생긴 걸까요? 서둘러 달려오는 작업자들. 작은 배에 몸을 싣고 양식장 안으로 들어갑니다. เสียครับเครื่องตีน้ำเสียแล้ว 양식장 내에 뭔가 문제가 생긴 모양입니다. ออกซิเจนในบ่อเนี่ยต่ำแล้วมันต้องรีบเสริมเครื่องไวๆเลยไม่งั้นเดี๋ยวกุ้งมันจะตาย 고장난 수차를 분리해 끌고 나오는 작업자들. 갑자기 작동을 멈춰버렸다는데요. พอดีมันเสียครับอะไรอ่ะ 물 온도를 조절하고 산소를 공급하는 역할을 하는 수차. 양식장의 새우 관리를 위해 꼭 필요한 장비인데요. 장시간 작동이 멈추게 되면 새우 폐사로까지 이어질 수 있답니다. สายพายขาดครับเราต่อนิดนึงก็ได้แล้วครับ 다행히 간단한 수리로 문제 해결이 가능할 모양이네요. 전선 연결 후 마무리를 해줍니다. 이제 다시 원위치로 옮겨 설치해주면 되는데요. ครับ ไปขึ้นที่ใกล้ข้างบนนั่นเลยระวังรถเรือล้มนะ ตัวมันไม่อยู่ 수차를 단단히 고정시켜줘야 하는데요. ไปหน้านิดนึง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 เร่งฝีมือหน่อยสิ 말뚝을 고정하려는 순간 수차와 함께 넘어질 뻔했네요. ตัวเครื่องมันหลุดไปครับถ้าไม่ปักนี่มันจะไปทั่วบ่อเลยแหละถ้าเราไม่ปักนี่ เร่งฝีมือหน่อยสิออกซิเจนต่ำอยู่นะ 긴장을 놓을 수 없는 작업. 재빨리 말뚝을 박아 고정시켜줍니다. 이제 제대로 작동하는지 체크해 볼 차례. เลยนะ 전원을 연결하자 힘차게 돌아가는 수차. 큰 사고 없이 빠른 시간 안에 문제를 해결했습니다. ถ้าสมมติว่าเครื่องเสียแล้วเราสามารถซ่อมได้ในประมาณไม่เกิน30 นาทีเนี่ยผมถือว่าโอเคในการทำงานและก็ดีใจด้วย เย้ รู้สึกดีใจ ดีใจทำให้เสร็จแล้วดีใจกุ้งจะได้ดี 26만 제곱미터의 부지에 5개 보로 나누어 새우를 양식하고 있는데요.
อยู่ที่ไซส์76 ตัวเลี้ยงกุ้งเก๋าที่อยู่ที่2 ล้านตัว 태국의 양식장에서는 보통 흰다리 새우와 타이거 새우로 불리는 무늬 새우를 키우고 있죠. แล้ววันนี้ที่รสชาติในกระบี่กุ้งในที่เขาเลี้ยงในกระบี่ในวันนี้เพราะความเค็มมันสูงนะครับกระบี่เราเลี้ยงกุ้งแบบธรรมชาติและเราจะไม่ได้ใช้ยานะครับ แล้วแต่ไม่รสชาติของกุ้งมันจะออกมาหวานและจะดูน่ากินนะครับผมที่นี่วางแผนเป้ากำไรไว้ที่10 ล้านใน1 ปีนะครับในการเลี้ยงกุ้งขาวนะครับผม 최고 품질의 새우 생산을 위해서는 수질, 온도, 사료 등 신경 써야 할 것이 많다는데요. ส่วนผสมของที่เราใช้ผสมอาหารนะคะจะเป็นกลุ่มของวิตามิน แล้วก็พวกน้ำมันปลาที่ช่วยเคลือบให้กุ้งสามารถเข้ามากินอาหารได้อย่างดีขึ้นนะคะเป็นเรื่องของกลิ่นตัวบำรุงที่ทำให้สุขภาพตับเขาแข็งแรง แล้วก็ทำให้กุ้งโตดี แล้วก็มีรสชาติที่ดีด้วยค่ะ 크고 껍질이 단단한 새우로 성장시키기 위해 사료에 영양제까지 혼합해 준비하고 있답니다. ณวันนี้ครับใน1 บ่อกินอยู่บ่อละ400 กิโลถ้า3 บ่อตอนนี้ 1,200 กิโลนะครับใน1 วัน 하루 혼합 제조해 만들어야 하는 사료의 양만 1,200kg. 각 보마다 설치된 사료통에 일정한 양만큼 부어줘야 하는데요. อ๋อมันต้องใส่ได้ของมันระดับ150แล้วก็ไปทำงานอื่นก็ได้ ถ้าว่าอาหารขาดนี่ก็คือกุ้งก็ไม่ได้กินต้องใส่โค้กก่อนนะ 예전에는 한 보당 400kg씩 일일이 뿌려줘야 했지만 지금은 자동 급식기를 통해 사료 보급이 이루어진답니다. 하지만 작업자가 직접 사료를 뿌려줘야 하는 경우도 있는데요. ตอนนี้ให้อาหารนี้ให้กุ้งเล็กครับกุ้งยังเล็กต้องบานมือครับขาดมือ10 วัน 생후 10일까지 어린 새우들에게는 일정한 양의 사료를 뿌려줘야 한다는군요. 수면 아래 흩어져 있을 새우들이 골고루 먹을 수 있게 이동하며 사료를 뿌려줍니다. 쉴 틈 없이 돌아가는 양식장의 일과 가장 힘든 작업이 기다리고 있습니다. 청소 도구부터 챙겨 길을 나서는 작업자들. ล้างที่นี่ครับนี่ตรงนี้ครับ 새우 출하를 끝낸 양식장인데요. 바닥을 드러낸 양식장으로 들어섭니다. 출하가 끝나고 나면 꼭 해줘야 하는 것이 청소인데요. ปกติถ้าล้างบ่อแบบนี้ประมาณกี่ชั่วโมง 5 ชั่วโมงครับ มันล้างแบบนี้ต้องล้างสะอาดเวลาลงกุ้งมันจะไม่มีเชื้อถ้าเราไม่ล้างไม่ได้เราต้องล้างทำความสะอาดให้เรียบร้อยก่อนเขาจะลงกุ้ง 출하가 끝난 후 양식장 바닥엔 새우에게 주었던 사료와 배설물이 쌓이게 되는데요. 건강한 새우를 키우기 위해서는 양식장을 깨끗하게 청소하는 것이 중요하답니다. เหนื่อยอยู่ครับ มันเหนื่อยกล้ามเนื้ออะไรแบบนี้เหนื่อยกล้ามเนื้อเวลาเรารุนนั่นแหละ 바닥에 쌓인 잔재를 치우고 난 후 약 일주일간 햇볕에 건조시켜야 새로운 새우를 받을 준비가 끝납니다. เพื่อว่าจะได้มีตังค์ฝากไปให้ลูกที่บ้านครับ เพราะว่าฝากพ่อฝากแม่ไว้อยู่ลูกที่บ้านนะครับ เพื่อเลี้ยงครอบครัวในชีวิตประจำวันนะครับ 가족을 위해선 힘든 일도 버텨낼 수 있답니다. 그날 오후 식사 준비가 한창입니다. 직접 키운 새우를 맛있게 튀겨내는데요. กุ้งอร่อยไหมครับ อะไรคะ อร่อยไหมครับ อร่อย 만일의 사고에 대비해 임시 숙소에 머물며 24시간 교대로 근무한다는 작업자들. 힘든 작업을 끝낸 후 함께 식사를 준비해 나눠 먹곤 한다는데요.
싱싱한 새우와 오징어 요리로 피로를 달래봅니다. รู้สึกว่าเหนื่อยอ่อนเพลียไปหน่อย ไม่ได้กินอาหารแบบนี้ยังช่วยหน่อย หรือว่าตะมานวันนี้มันเหนื่อยนะแล้ววันดีเด็กในการกินด้วยกัน การตะมานมาเหนื่อยนะแล้วมากินด้วยกันเนี่ยถือว่าแฮปปี้ไหมในครอบครัวถือว่าเราตะมานแล้วเป็นครอบครัวเดียวกันนะครับมากินด้วยกัน 힘들고 고단한 날 더욱 생각나는 건 역시 가족이죠. นี่ภรรยานี่ลูกสาวกำลังใจเราเหนื่อยแบบเนี้ยมันถึงเห็นดูรูปเนี้ยไปคุยโทรศัพท์ได้มีกำลังใจได้ตะมานหนึ่ง 양식장의 바쁜 일과 때문에 두세 달에 한 번 만날 수 있지만 가족을 생각하며 힘을 냅니다. 하루를 마무리하기 전 매일 해야 하는 일이 있다는데요. วันนี้เจียแหมจะไปเหวี่ยงดูกุ้ง เราจะไปดูว่ากุ้งในบ่อเนี่ยไซส์กี่ตัวคุณภาพกุ้งเป็นยังไงบ้าง เดี๋ยวเหวี่ยงขึ้นมาใส่ในกระมังนะแล้วก็ดู 일정 크기로 자라고 나면 매일 새우의 상태와 수질을 점검하고 있다는데요. 그물을 치고 샘플용 새우를 포획합니다. 크기와 무게 등을 통해 새우의 성장 상태를 알 수 있다는군요. โอเคค่ะถือว่าอยู่ในน้ำหนักในช่วงที่เราเป็นไปตามแผนที่เราวางไว้ใช่ค่ะ 양식을 시작한 지 60일 이후부터는 출하가 가능한 상황. 매일 상태를 체크한 후 고객이 원하는 새우의 크기와 무게가 되면 그때 출하 날짜가 정해진답니다. ไซส์นี้ที่เราสุ่มช่างวันนี้ค่ะอยู่ที่ 85 ตัวต่อกิโลค่ะ 다행히 별탈 없이 잘 자라고 있는 모양이네요. 좋은 사료와 적절한 온도 그리고 깨끗한 물이 좋은 새우를 키워내는 필수 조건인데요. ในแต่ละวันนะคะเราจะมีการตรวจเช็คคุณภาพน้ำแล้วก็สุขภาพกุ้งด้วยนะคะ โดยที่นี่เนี่ยเราจะมีการมอนิเตอร์ตรวจทุกๆวันค่ะในการตรวจคุณภาพน้ำนะคะวันละ 3 ครั้ง 수질이 오염되면 새우가 바이러스에 감염될 확률이 높아지기 때문이죠. 자칫 바이러스에 노출되게 되면 시간을 들여 정성껏 키워온 새우를 모두 폐기해야 하는 최악의 상황을 맞을 수 있기 때문에 늘 긴장 속에 관리하고 있답니다. กุ้งตอนนี้โดยที่เราดูจากลักษณะของเม็ดไขมันเขาเม็ดไขมันเต็ม 100% ค่ะก็คือความหมายก็คือการกินอาหารและการสะสมอาหารของกุ้งที่เราเลี้ยงอยู่ณปัจจุบันถือว่าสมบูรณ์ดีค่ะ 서너 달에 걸친 노력이 결실을 맺게 됐네요. 며칠 후 이른 새벽 어둠을 뚫고 양식장 안으로 여러 대의 차가 들어섭니다. ไม่มาเลยผมว่าคอยโกนเวลาจะเป็นครับ วันนี้ก็จะประมาณ 1,350 กิโลโดยประมาณค่ะ 이른 새벽 양식장에 등장한 이들. 새우 출하를 위해 모인 작업팀입니다. บางทีก็จับตุ้ม2 ตุ้มบางทีก็ตอน7 โมงเช้า8 โมงเช้ามี 부쩍 더워진 날씨 때문에 해가 뜨기 전 새벽 시간에 작업을 시작하기로 했는데요. 새우의 신선도를 유지해줄 얼음부터 준비합니다. 한쪽에선 출하에 사용될 장비를 점검 중인데요. 그런데 뭔가 문제가 생긴 모양입니다. ถ้ามีเครื่องไม่ทำน่าจะทำงานไม่ได้นะ ต้องคอยเพราะว่ามันกัดไม่ได้มันออกซิเจนมันก็จะตายเราต้องให้ออกมันตลอด 산소 공급기에 이상이 생겼는데요. 만약 이대로 기계가 작동하지 않으면 출하를 진행할 수 없습니다.
서둘러 상태를 살피는 작업자. 오랜 시간 준비해온 새우 출하가 취소될 위기에 놓이자 작업자들 사이에서 긴장감이 흐릅니다. 다행히 큰 문제는 아니었던 모양입니다. 제대로 작동이 되네요. 긴장했던 작업자들의 얼굴이 밝아집니다. 관을 연결해 새우를 담을 통마다 산소 공급을 시작하는데요. 어느새 양식장 주변이 밝아졌습니다. 시간이 지체된 만큼 출하 준비를 서두르는데요. 그물부터 준비합니다. มันก็ขึ้นอยู่กับกุ้งมันแต่ผมว่ามันขึ้นอยู่กับกุ้งถ้ากุ้งเราเยอะก็ชั่วโมงนึงแต่ถ้ากุ้งเราหลายรอบแล้วจับหลายรอบแล้วมันก็ประมาณ2ชั่วโมง 양식장의 새우들을 한데 모으기 위해 그물치기에 들어간 작업자들. 넓게 원을 그리며 그물을 내리고 난 후 물속으로 뛰어듭니다. 넓게 쳐놓은 그물을 서서히 끌어당기며 중앙으로 새우를 몰아넣는데요. 물속과 바깥에서 호흡을 맞춰 그물을 당깁니다. 그물 안쪽으로 몰아넣은 새우를 바구니로 떠올리는 작업자들. 모든 일은 수작업으로 이루어집니다. 자칫 새우가 상할 수도 있기 때문이죠. 건져 올린 새우는 크기와 상태에 따라 분류해 주는데요. 색깔로도 상품을 구별할 수 있다는군요. แต่ถ้าสีฟ้าเราไปต้มแล้วเนี่ยมันออกสีส้มไม่ใช่สีแดงแต่ถ้าเป็นพวกสีน้ำตาลอย่างเนี้ยกุ้งพอเราต้มแล้วน่ะสีมันจะขึ้นเป็นสีแดงรสชาติมันก็อร่อยแล้วก็เนื้อมันนุ่มมันน่ากินน่ากินกว่าสีฟ้าครับ 날이 밝아올 무렵 시작된 출하 작업은 뜨거운 햇볕이 쏟아질 때까지 이어집니다. 더운 날씨에 새우가 상하기라도 할까 손길이 분주해지는데요. 어느덧 새우 출하도 마무리에 들어갔습니다. 잠시 쉴 시간도 없이 이어진 작업. 시원한 음료 한 모금으로 갈증과 더위를 달래보는데요. เหนื่อยหนาวเย็นหนาว เหนื่อยขึ้นใช่ไหมครับ เหนื่อยด้วยร้อนด้วยแดดออก 무사히 출하가 끝난 새우는 배송을 위해 차로 옮겨 싣습니다. ก็ครับเลี้ยงกุ้งเป็นผลประกอบการผลกำไรอ่ะมันได้เยอะตอนนี้ก็มาเลี้ยงกุ้งก็ประสบผลความสำเร็จมาเยอะแล้วตอนนี้ก็มีบ้านเป็นของตัวเองมีรถเป็นของตัวเองมีเงินเก็บมีครอบครัวที่ดีขึ้น 정성껏 키워낸 싱싱한 새우는 수출을 위해 공항을 향해 달립니다.